আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা কররা, বালা আছইন নি? আমি হামিদা ফ্রম হামিদা সোহেনা ভ্লগস। আপনারা কে কই থাকি দেখরা অবশ্যই কমেন্ট কইরা জানাইবা। আর আমার এই ছোট একটা ভ্লগ আজকে শেয়ার করাম, যদি বালা লাগে আর আমার চ্যানেলটা যদি বালা লাগে, আমার প্রতি একটুকু মায়া লাগে, প্লিজ দয়া করে like, comment, share করবা, সাবস্ক্রাইব করতে কিন্তু ভুলবা না, ফ্যামিলি ফ্রেন্ডর সাথে শেয়ার করবা বেশি বেশি করি। আর যে আমার চ্যানেলর যে নোটিফিকেশন বেল, ওটাতে আপনারা অল প্রেস কইরা রাখবা, অন করি রাখবা। ইনশাল্লাহ দেখবা আমি যখন ভিডিও ছাড়ি তখন আপনারার কাছে অতি তাড়াতাড়ি নোটিফিকেশন যাইবো আর আমার ভিডিওটা আপনারার কাছে সহজ অইবো দেখতে, তুকাইয়া আর বার করা লাগতো নায়। তো আপনারা কে কই থাকি দেখরা অবশ্যই কমেন্ট করবা ইনশাল্লাহ। আর আপনারার কমেন্টর আশায় আমি আসলে থাকি, আমার অত বালা লাগে। আর ইদানিং আপনারা অত সুন্দর সুন্দর কমেন্ট করইন, আর এই কমেন্টর লাগি আমি কিন্তু অত তাড়াহুড়া করি আপনারার লাগি একটা ভিডিও বানাই, একটা ভ্লগ করি, রেকর্ড করি, তারপরে কিন্তু আমি টাইম মেনটেন কইরা আপনারার সাথে ছাড়ার চেষ্টা করি এভরিডে অথবা একদিন কি দুই দিন পর পর। তো হলিডে আইছে বাদ থাকি আমি একটু গ্যাপ অই যার জানি। আমার কয়েকজন বইনে আমারে কমেন্ট করইন, "আপু, প্রত্যেক দিন আপনে ভ্লগ ছাড়বা প্লিজ, অত সুন্দর রান্না বান্না করইন।" আর কয়েকজন বইনে আমারে মেসেঞ্জারও করইন। তো সব মুখা কিন্তু আমারে কমেন্ট করইন। আর কয়েকজন যে ব্যাচেলার ভাই অকল আছইন, ইদানিং আমারে ইনস্টার মাঝে কমেন্ট করইন, "আপু, আপনার রেসিপি কুইকলি ছাড়উক্কা, এভরিডে আপনে ঘরো যে রেসিপি অকল শেয়ার করইন, এরে রান্না বান্না করইন, অগুইনতা আপনারা ছাড়উক্কা, কারণ আমরা তো প্রবাসো আইছি, আমরা রান্না বান্না করি, আপনার এইগুলা দেইখা দেইখা কিন্তু আমরা একটা কারি তৈরি করি, আর আমরা সবাই ফ্যামিলি ফ্রেন্ডস মিল্লা আমরা খাই।" তো আপনারা সবার লাগি আমি অসংখ্য অসংখ্য দোয়া করি, ধন্যবাদ জানাই আপনারারে যে এত সুন্দর কইরা আমারে কমেন্ট করইন আর আমার লাগি অত মায়া ভালোবাসা আপনারা দেখাইন। তো আরও একটা খবর আপনারার সাথে শেয়ার করমু যে সানা খান সিলেটি ভ্লগ কেনে ভিডিও ছাড়ইন না, তে আপু আপনে প্লিজ একটুতা জানাউক্কা, তানর কিতা অইছে, কেনে তাইন ছাড়ইন না। তো আপনারা যে সবাই আমরারে এত বালা পাইন, আমরা ইউটিউবার অকলতরে যে এত বালা পাইন, আমি অকটা আসলে যে প্রুফ যে আপনারা মেসেজ কইরা যেনে তুকাইন একে অইন্যরে। তো তাইন আমার রিলেটিভ থাকার কারণে তাইন আপনারা আমার কাছে মেসেজ দিতা পাররা, তো এর লাগি অসংখ্য ধন্যবাদ। তো তাইন আসলে প্রায় 2-3 মাস আগে যে ভ্লগ ছাড়ছিলা, কইছিলা তানর আম্মা অনেক অসুস্থ, সকলে দোয়া করার লাগি। তানর আম্মার ঘরে আর তানর লন্ডনে দৌড়াদৌড়ি করার কারণে তাইন ভ্লগ ছাড়তা পাররা না। তো তানর আম্মা কিন্তু আইজ প্রায় নিয়ারলি 2 সপ্তার কান্দাত অইগেছে, মারা গেছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। সকলে দোয়া করবা তানর আম্মার লাগি, আল্লায় তারারে বুঝার তৌফিক দিতা, আর তারা সকল ভাই বইনাইন্তরে যে বুঝার তৌফিক দিতা, সবুর দিতা। আর আমার লগে লগে আমার আব্বার লাগিও আপনারা বেশি বেশি কইরা দোয়া করবা, আল্লায় আমার আব্বারে বেহেস্তো নিতা। আর সানা খান ভাবির আম্মার লাগিও দোয়া করবা, তানরেও বেহেস্তো নিতা। তাইন যে অত কষ্ট কইরা গেছইন, তানরে আল্লায় বেহেস্ত। আমরা সবাইউ চাই যে আমরা মা বাবা দুনিয়া থাকি গেলেগি, আত্মীয় স্বজন, মুসলিম উম্মা সকলর লাগি আমরা চাই বেহেস্তো আল্লায় নিতা। তো তার কারণে আসলে ভাইবে আপনারার লগে আর কি ভিডিও ছাড়তা পাররা না। আর আসলে আমি আর কুনতা কইতাম চাইরাম না, কারণ একটা তানর আম্মা তো তাইন কিলান মারা গেছইন, কিতা অইছে, তাইন যুদিন ইনশাল্লাহ একদিন ইউটিউবো আবারও ভ্লগ ছাড়ইন, ইনশাল্লাহ ছাড়বা অতি তাড়াতাড়ি, আল্লায় তানরে সুস্থ করউক্কা, মেন্টালি ঠিক করউক্কা আল্লায়, তখন কিন্তু আপনারার সাথে বিস্তারিত শেয়ার করবা। তো আমি কিন্তু আজকে এই খবরটা কওয়ার লাগি ছোট একটা ভ্লগ আপনারার সাথে শেয়ার করছি। আমার যুদিন এই ভ্লগর মাঝে, আমার কথার মাঝে আপনারার কাছে কুনু ভুল ত্রুটি অইয়া থাকে, প্লিজ ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আমরা তো সবাই আসলে সব মুসলমান, আর আমরা মানুষ বলতে তো ভুল, একটু না একটু ভুল অয়, আমরা সবাইরই। আর আমি কিন্তু আপনারার মেসেজে যে মেসেজ অকল দেইন, এই মেসেজ থাকি কিন্তু কিছু আমি শিখি। এমন নায় যে আপনারা আমারে একটা কমেন্ট করছইন আর আমি এটা লইয়া আপসেট অইয়া বই থাকছি, না, আমি কিন্তু আপনারার কমেন্ট থাকি শিখি আর সুন্দর সুন্দর ভ্লগ শেয়ার করার চেষ্টা করি। তো আপনারা বেশি বেশি করি আমার আম্মার লাগি দোয়া করবা, আমার আব্বার লাগি, আমার ভাই বইনাইন্তর লাগি, আর সানা খান ভাবির তানর যে ভাই বইনাইন আছইন, তানর ফ্যামিলি মেম্বাররে আল্লায় সবুর দিতা। এই দোয়াটা আপনারা সবাই করবা, আর আমরাও করি সবাই মিল্লা। আর আমরা সবাই মা বাবারে বেশি বেশি কইরা লুক আফটার করতাম। যে লাকি, তানর যে কপাল, তাইন যেনে তানর আম্মারে, তানর হাজবেন্ডর ঘর থাকি গিয়া অত দূরই গিয়া লুক আফটার করছইন প্রায় 2-3 মাস, অখানও আমরা ধন্য দেই তানরে। তো অখান থাকি কিন্তু তাইন গিয়া তানর বাইচ্চাইন উচাইন থইয়া, হাজবেন্ড থইয়া গিয়া তানর আম্মারে তারা ভাই বইনাইন্তে লুক আফটার করছইন। তো দেখউক্কা, আমার আব্বা কিন্তু বাংলাদেশো একদম একলা আছলা আমার আম্মার কাছে আর আমার ভাইর বউর কাছে। তো আমরা কিন্তু ভাই বইনাইন কেউ গিয়া আমার আব্বারে বেশি আমরা লুক আফটার করতা পারছি না। তো তানর যে আল্লায় এত লাক দিছইন, যেনে মারে তারা একদম ভাই বইনাইন সবাই মিল্লা যে লুক আফটার করিয়া আল্লার গেছে দিছইন, দুনিয়াই থাকি গেছইন গি। তো অখটো আমরা কতটুকু কিতা নানি কউক্কা চাইন, আশা করি আর কি যে অলান আমরা লুক আফটার কইরা মা বাপরে দিতাম, হউর হউরিরে দিতাম, সবাইরে আর কি, যে বা যারা মুরব্বি থাকইন, বেমার অসুস্থ, আমরা সবাই তারারে লুক আফটার করতাম, একদম একলা হাতছাড়া করতাম না, তারার পাশে সব সময় থাকতাম। তো আপনারাও যদি আমার লগে একমত থাকইন, অবশ্য কমেন্ট কইরা জানাইবা। আর এই যে গার্ডেনর একটু ব্লগ দেখাইরাম, আমি এই গার্ডেনর ভিডিওটা দেখাইরাম। আমার যে কয়দিন আগে কইছলাম, উন্দুরে আমার গার্ডেনর অবস্থা একদম খারাপ করিলাইছিল। তো অনেক কমেন্ট আমি পাইছি, অনেকজনে অনেক ধরনর টিপস আমারে দিছইন। আমি কয়েকজন বনি টিপস আসলে আমি ফলো করছি। আমার নেইবারে আমারে অনেক হেল্প করছইন, কারণ নেইবার যে মুরব্বি বেটা, সাদা বেটা, আমারে অনেক হেল্প করছে। তো বেটার হেল্প আর আপনারার টিপসে আমি কিন্তু অনেক উপকার আইছি। Thank you so much, thank you, thank you, thank you আপনারারে জানাই। তো আজকে এখানে আমার ব্লগটা আর আমি লম্বা করতাম নায়, একটু শর্ট করিলাইমু। তো আবারও কইরাম, আপনারা সানা খান ভাবির লাগি দোয়া করবা, আর তানর আম্মার লাগি বেশি বেশি কইরা দোয়া করবা। আজকে এই পর্যন্ত, বালা থাকুক্কা, সুস্থ থাকুক্কা। দেখা অইবো আমার নেক্সট কুকিং একটা ব্লগ আপনার সাথে শেয়ার করমু, রেসিপি শেয়ার করমু। আর আমার আম্মার লাগি বেশি বেশি কইরা দোয়া করবা। আজকে এই পর্যন্ত, আসসালামু আলাইকুম, আল্লাহ হাফেজ।